সামনে লই আইলাম। আমি যাইরাম, বাক্কা দূরই যাইরাম, তে আপনারা আমার ভিডিওটা দেখউক্কা, আপনারা ভিডিও যদি দেখইন, তে আপনারা জানতা পারবা আমি কুনানো গেছি। আর লাউর একটা তরকারি, লাউ দিয়া বোয়াল মাছর তরকারি একটা বানাইমু। তে আশা কররাম আপনারার গেছে আমার ভিডিওটা ভালা লাগবো। তে আপনারা আমার ফুল ভিডিওটা আপনারা দেখবা। আর ইখানর মাঝে দেখতা পাররা ট্রাফিক লাগছে, তে আমরা গাড়ির মাঝে গাড়ি খাড়া করছইন। তে এখন দেখতা পাররা আমরা আইছি, নিয়ারলি আমরা কান্দাত আইছি। তে আইজকে আমরা যাইরাম লেস্টার যাইরাম। এর দুই একদিন আগে ভিডিওর মাঝে আপনারা দেখছিলা আমি গেছলাম, বার্মিংহাম গেছলাম। তে আজকে আমরা যাইরাম, লেস্টার যাইরাম। আসলে আমার যদি আমি রোজার আগে যাই না, তে আমি রোজাত যাওয়া লাগবো, এর লাগি কিছু তাগদার মাঝে মানে গেছি। তে আজকে শুক্রবার গেছি, শুক্রবারে আসলে বারা জানি ঠিক না, তারপরে আমার এক দরকারে গেছি, কয়েকখান কাপড় মিলাইবার লাগি গেছলাম। তে আমার ভিডিও যদি আপনারা দেখইন, তে আপনারা দেখতা পারবা। আর এখন আপনারা দেখতা পাররা একটা শপর মাঝে আইছি, অনেক সুন্দর গায়ে হলুদ মেহেন্দির লাগি তারা রাখছে, অত সুন্দর লাগছে দেখিয়া যে ভালা লাগছে। তে আমি আপনারার লাগি রেকর্ড করি আনছি। আর দেখতা পাররা আপনারা, বুঝা যার না যেমন ইতা ফেক করি, আমি আরো আপনারারে কান্দাত কে আর সামান্য রেকর্ড করি আমি দেখাইমু আপনারারে। দেখতা পারবা অত সুন্দর লাগছে, যে ভালা লাগছে। আর ইখানর মাঝে যে বড় বড় হান্ডি বাসনও তো পাওয়া যায়। তে আপনারা যদি চাইন, তে আপনারা যাইবা লেস্টার। আর আপনারা যারা কান্দাত আছইন, তারা তো আপনারা যাইনও, গিয়া দেখইনও। আর দেখতা পাররা গায়ে হলুদ মেহেন্দির লাগি অনেক সুন্দর সুন্দর ফুল অকল রাখছে, যে ভালা লাগছে দেখিয়া। আর এখন আমি আরক সাইডে দি আইছি, আর দেখতা পাররা আপনারা। আর ইতা মনে হয় বাংলাদেশো গেন্দা ফুল না, আমি আসলে রং কইরাম কিনা জানরাম না, আপনারা ইতা ভালাউ জানবা। অউ দেখতা পাররা অনেক সুন্দর, যে ভালা লাগছে অউ ফুলটা দেখিয়া। ইটা মেহেন্দির সময় যে ভালা লাগলো নে, কেউ যদি মেহেন্দির সময় নিয়া আর ওলা হাজাইতা, যে ভালা লাগছে দেখিয়া, অত সুন্দর সুন্দর। আর ইতা লাগে না ফেক করি। আর দেখতা পাররা আমরা আইছি শাড়ির শপো, অউ দেখতা পাররা একটা শাড়ি। আর আমি ঘরো আইনা আমি সামান্য রেকর্ড করছি, দেখতা পারবা আমি কিতা কিতা আনলাম। অউ দেখতা পাররা। আর বার্মিংহাম গেছলাম যে, ওই বার্মিংহাম থাকি ওই শাড়ি আনছি, অউ দেখতা পাররা একটা শাড়ি, অউ শাড়িটাও আনছি। আর দোকানদারে তো চায় একবারে সকলতা দিলাইতো, যেতা দেখলায় সকলতা খালি ভালা ভালা নেউকাগি নেউকাগি খালি করে। আর ই দোকান আমরার পরিচিত, আমার হরি গেছইন এখন 30 বছর, 40 বছর ধরি ওলা আমার হরি সব সময় যাইতা ই দোকানর মাঝে। আর অনেক পরিচিত, মানে আমার হরি যাইতা পারইন না, তে তারা জিকায় সব সময়। এখন আপনারা দেখতা পাররা একটা ফিশর শপো আইলাম, ইখানর মাঝে লেখা দেখা যায় রামাজান, রোজার লাগি মানে অফার দিছে 50%। ইতা আন্তাজি গিয়া শপর ভিতরে কিতা কুন্তাও নাই। তে কিছু জিনিস আনছি, আর আইনা আর আপনারার লগে আর ই করছি না, মাছ ফিশ আসলে রেকর্ডিং করছি না, খালি আমি করছিলাম ঘরো আইনা কিতা মানে কাপড় আইনা রেকর্ড করছিলাম, অউ দেখতা পাররা। আর ফিশ আনছিলাম, এইসা আনছি। ইখানর মাঝে দেখতা পাররা আপনারা ছোট একটা ড্রেস আনছি। ই ড্রেসটা আনছি আমার, কার লাগি আনছি আসলে কইতাম নি, কাম নাই ভিডিওর মাঝে কইবার। ড্রেসটা ভালা লাগছে, আমি আনছি। রাইত উঠছে, আমি জানরাম না আপনারার গেছে কিলা লাগে। আর অনেক সুন্দর ড্রেসটা আছিল। আর অউ দেখতা পাররা আরো একটা শাড়ি আনছি, আর অউ সাইডে দিয়া আরো একটা শাড়ি দেখতা পাররা। আর অউ শাড়ির দাম অইলো 45 পাউন্ড, আর অউ শাড়ির দাম অইলো গিয়া 60 পাউন্ড আছে। তে অউ ইতা অনেক মানে কমাইয়া, দর অনেক বলন কইছিল, তে কিছু কমাই উমাইয়া অউ শাড়িটা আনছি 60 পাউন্ডে, আর এগু 45 পাউন্ডে আনছি শাড়িটা। আশা করি আপনারার গেছে আমার ভিডিও ভালা লাগের। আর আপনারা আমার চ্যানেলো যদি নতুন অইয়া থাকইন, আমার ভিডিওটা দেখার পরে আপনারা সাবস্ক্রাইব করবা। আর এখন আপনারা দেখতা পাররা ঘরো আওয়ার পরে কিছু আমি কাম কাজ আটাইয়া থইয়া গেছলাম। আর ইখানর মাঝে দেখতা পাররা আমি লাউ আইয়া কাইট্টা উইট্টা রেডি করিয়া রাখছি। আর একটা লাউর তরকারি বানাইমু, লাউ দিয়া বোয়াল মাছর একটা তরকারি। তে আমি আশা কররাম আপনারার গেছে অনেক ভালা লাগবো, আপনারা আমার ভিডিওটা দেখবা। আর আমরা আইতে আইতে বাক্কা লেট অই গেছে, তে ধরউক্কা 3টার সময় আমি উসমানরে লইয়া বাদে ঘরো আইছি। আর এখন আপনারারে দেখাইরাম, আমি একটা হান্ডি বওয়াইয়া পিয়াইজ থুড়া আমি তেল দিছি দিয়া আর পিয়াইজ দিয়া আর কাঁচামরিচ দিয়া রাখিলাইছলাম। আর ইটা আসলে আমি আগে রেডি করিয়া রাখিয়া থইয়া গেছলাম গি, এর লাগি আর আপনারারে দেখাইছলাম না। আমি অনেক তাকদার মাঝে করিয়া আর সকলতা করিয়া থইয়া গেছলাম গি। আর এখন দেখতা পাররা আপনারা আমি স্পাইস দিলাইলাম। ইখানর মাঝে আমি দিছি হলুদ, মরিচ আর ধনিয়া পাউডার দিছি। সকলতা দিয়া আর আমি বালা টিকাই মজাই দিলাম। লাগের পিয়াইজ জ্বলি যার, এর লাগি আমি সামান্য পানি দিছি। পানি দিয়া আরো থুড়া সময় লাড়িলাইমু। এর বাদে দেখতা পারবা আমি মাছ আমি দিলাইমু। আর যাইবার সময় মাছরে ভিজাই ভিজাই কাইট্টা উইট্টা রেডি করিয়া থইয়া গেছলাম কি। আর এখন দেখতা পারবা আমার মাছরে থুড়া সময় মজাই দিছি, তে এখন আমি লাউ দিলাইমু। আর লাউ দিয়া আরো থুড়া সময় লাড়িয়া উড়িয়া বালা টিকে তল উপর করিয়া উড়িয়া আরো লাউরেও মজাইলিমু। আর মজানির পরে আমি পানি দিলাইমু। আর পানি দিয়া আরো 10-15 মিনিট ওগুলা জাল দিয়া এর বাদে আমার তরকারিটা অই যাইবো। এখন আপনারা দেখতা পারবা আমার তরকারিটা অই গেছে। আমি আপনারারে দেখাইরাম, দেখতা পাররা তরকারির কালারটা অনেক সুন্দর অইছে, যে বালা লাগের দেখতে। আর লাউও অনেক মিঠা মিঠা আছিল, আর যে বালা অইছিল তরকারি। আপনারা ওলা বোয়াল মাছ দিয়া আর লাউ দিয়া ওলা রাইন্দা খাইবা, লাউ বা বাংলা কদু যে যেতা কইন, ও আপনারা রাইন্দা খাইবা, তরকারিটা অনেক বেশি মজা। আর আমার ভিডিওটা ওখানো শেষ অই যার। আর ও সাইডে দেখতা পাররা আমি ভাতও রানছি। আমার ভিডিওটা ওখানো শেষ অই যার। আপনারা যারা আমার ভিডিও শুরু থাকি শেষ পর্যন্ত দেখছইন, আপনারা সকলরে অসংখ্য ধন্যবাদ। আগামী ভিডিও দেখার আমন্ত্রণ জানাইয়া আমি আজকের মতো আপনারার কাছ থাকি বিদায় নিরামগি। আপনারা সকল বালা থাকবা। আমার ভিডিও ওখানো শেষ অই যার। আসসালামু আলাইকুম।